ตีมวยยัยเตอร์ทืนที่ร้าคือเสลียงมวยยัยเสลียงไงคือเสลียงดาวรู้ได้ไอ้ลิงลีคือเสียงกบัดบ้ากบัดนั่งมากบัดดาวคือมีอะไรมีไก่โดยเคลียร์บ้าปีนี้อันนี้คือไก่สาหาโดยเคลียร์แต่ทืนที่ร้าด้วยอัตราเป็นสายกบัดได้บ้าน่าอือเด็ดแต่ลีลีมีสายกบาดเลยสายกบาดเราบอตัวตัวไปยวนเด็ดกรรมพิธีประดาวทั้งไงอาทิตย์บ้าบ้าคือสายกบาดมวยแซ่บ้าในครั้งประเภทตึงงุ้นโดยจีจัดซับบ้าบ้าจำกันน้องวัยจะมวยไทยจะมวยเอจะมวยสตรีจะมวยวัยมวยลองวัยวัยนั้นบ้าบ้าจำตากันน้องกับประกวดจะมวยลองวัยลองวัยสีไทยเรียบอัดได้จังซะอัดได้จังมาจัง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 บ้าสลบบ่ไอ้มิลิตักใบตักใบบ้าแต่ลองวัยแล้วដូចបាត់បាត់ឈឹងមកបាទដូចបាត់ឈឹងកាលហ្នឹងគឺបៃកាពីខ្មែររបស់យើងមាន4រុកមានអែមលេងលីមានយ៉ាមខេមរាលំវៃមួយលីរទ្ធីបាទបាទលើលីរទ្ធីទៅបាក់ដៃទៀតបាទឥឡូវក៏កំពុងតែព្យាបាលអូយលំបច្រើនណាស់កន្លងរបស់យើងជាចិត្តសះស្បើយគាត់អាចវាយសាក់ប៉ែប៉ែប៉ែវិញណាបាទបាទបាទអញ្ចឹងក៏ជូនពរដល់លីរទ្ធីហើយរូបជូនពរដល់លោកហ៊ូមីស្ទ័រលីបងក្លឹបមីស្ទ័រលីគុនខ្មែរបាទអញ្ចឹងសូមជួយថែរក្សាសុខភាពសិស្សឲ្យសង្ឃឹមថាកីឡាករល្អៗរបស់ក្លឹបរបស់គាត់នឹងអាចនឹងវិលត្រឡប់មកវិញបានក្នុងពេលដ៏ខ្លីខាងមុខបាទសង្ឃឹមថាចប់កូវីដចូលអីទៅគឺយើងនឹងមកដូចដើមវិញហើយបាទហើយទស្សនិកជនក៏អាចមានឱកាសមកចូលទស្សនាវិញដែរយើងខ្ញុំបាទជាពិធីករគ្រប់កម្មវិធីបដាល់ទាំងអស់គ្នានឹងគឺនឹកបងប្អូនទស្សនិកជនណាស់បាទធ្លាប់តែមើលពីតុកអត្ថាធិប្បាយទៅឃើញបងប្អូនអង្គុយឈប់វិញនឹងបាទកម្លាំងមហាសាលគេហៅថាកម្លាំងចិត្តណាបាទនិយាយបានបងប្អូនអង្គុយមើលគាត់ស្ ਾਇ គ្រប់ត្រនៅយើងនឹងអូយសប្បាយចិត្តតែការអត្ថាធិប្បាយច្បាស់ដាហួសតុកក៏មានដែរបាទកាន់មីក្រូដែរដាហួសបាទព្រោះថាបាំងគាត់បាទនិយាយមែនបាទនឹកបងប្អូនមែនហើយបងប្អូនគាត់ចេះសួរថាការបានទស្សនាវិញបាទខ្ញុំចង់តែឲ្យចូលដែរតែសង្គមមានការអនុញ្ញាតដែរបាទបាទអនុញ្ញាតពីថ្នាក់លើក៏ដូចជាលោកប្រធានគូកងប្រធានគ្រប់គ្រងនៅកម្មវិធីបដាលប្រចាំទូបាយ័នបាទបាទទាំងអស់ពីថ្នាក់ដឹកនាំរបស់យើងដែរបាទអត់មិនហ៊ានបាទអញ្ចឹងមានបងប្អូនមើលតាមកញ្ចក់ទូរទស្សន៍ហើយនឹងប្រព័ន្ធបណ្ដាញសង្គម Facebook បាទឥឡូវមកទស្សនាការប្រកួតវិញទឹកទី1លេងលីមិនទាន់កញ្ចូលទេការប្រកួតពីច្រើនទឹកទី2ណាណយបាទទឹកទី2បាទគេចាប់ផ្ដើមប្រើសមត្ថភាពបាទផ្ដួលដៃគូយើងខ្លួនបាទថាទឹកទី1ហ្នឹងគេថាគេតេះលើតេះក្រោមបាទថាមើលទៅទាត់ទៅដៃរាប់នឹងទៅលឿនទេអញ្ចឹងគេថាទឹក2គេសេរីទៅហ្នឹង2លានណាមិនតិចទេទស្សនិកជន2លាន500បាទបូកតម្លៃខ្លួនមកប្រកួតនេះជិត1000សម្រាប់អ្នកឈ្នះណាបាទអញ្ចឹងអត់មានមកប្លែមឡំទេតែខ្ញុំដឹងថាមិនប្លែមឡំទេបាទតែទឹកទី1ធ្វើមិនគឺតែប៉ុណ្្នឹងហើយបាទបាទបើចេញមួយមួយទេធនសភាកាត់ក្តីបាទចាប់ទឹកទី1បាទទឹកទី2បាទឥឡូវនេះគូឯទី4ទឹកទី2បាទលោកគ្រូធនសភាបានផ្ទះដៃហៅកីឡាករទាំងពីរមកប្រកួតនៅលើសាវៀនរបស់យើងបាទតែប្រកួតលើសាវៀនតែប្រកួតក្រោមសាវៀនបាទប្រកួតក្រោមសាវៀនចាំចប់ទៅបាទតែនិយាយខាងក្រៅតិចចុះបាទគេថាយើងភាកច្រើនគឺយើងតែងតែប្រាប់លើកទឹកចិត្តនឹងជំរុញឲ្យកីឡាករប្រកួតឲ្យអស់ពីសមត្ថភាពណាបាទតែខុសអត់យើងបាបអត់ទេបាទញុះញង់ឲ្យគេវាយគ្នាអញ្ចឹងបាទយើងទូនាទីរបស់យើងគឺញុះញង់ដល់ហើយមានអីទៀតប៉ុន្តែបើមិនញុះញង់បាទបើមិនដឹកខ្លះទេគឺនៅតែប៉ុណ្ណឹងបាទពេលខ្លះយើងចង់ឲ្យការប្រកួតគឺល្អមើលបាទហើយទស្សនិកជនគ្រប់ត្រសុបាយចិត្តពេញចិត្តបាទអញ្ចឹងទៅ sponsor របស់យើងក៏សុបាយចិត្តដែរបាទបាទបើពួកគាត់អត់វាយគាត់ដោយលោកប្រធានគូកក៏តែរំលឹកដាក់បាទដាក់ទឿនក្រៅរំលឹកច្រើនដងច្រើនសាមិនមែនចង់និយាយដែរដែរទេបាទព្រោះដើម្បីឲ្យក្លាខ្លះភ្ញាក់ខ្លួនបាទដូចអាវុធដូចកែងដូចអីហ្នឹងយកទៅដាក់ក្នុងហឹបទុកហ្នឹងយកទៅណាយកទៅលក់មែនអូបាទអញ្ចឹងអត់អីណាបាទតែលោកថាសម្មាវាចាមិនល្អអញ្ចឹងបាទតែយើងបាទលើកទឹកចិត្តគាត់ឲ្យប្រកួតអស់សមត្ថភាពហ្នឹងមិនមែនល្បីអីទេបាទល្បីគាត់ល្បីខ្ញុំហ្នឹងបាទអេលោកណាយកទុកហ្នឹងហឹបទៅទុកលក់អីមាសឡើងថ្លៃអញ្ចឹងបាទអានិយាយក្រៅប្រការតិចទេបាទឥឡូវយើងទស្សនាការប្រកួតជាបន្តនៅលើសេវៀនបាទបច្ចៈជូនផងដែរបាទធឿនធីរ៉ាប៉ះជាមួយនឹងអែមលីលីម្ដងលើមុនគឺចាញ់បន្ទុកហើយបាត់ទឹកប្រាក់មួយលានបាត់ហើយបាទឥឡូវចាំមើលទឹកប្រាក់លនេះ2លានរៀលធីរ៉ាអាចយកទៅផ្ទះវិញឬក៏យ៉ាងណាបាទបាទជាការនេះគឺបាទក៏សូមផ្ញើជូនបាទដល់សំឡាញ់បាទចាន់លីម្ចាស់ក្រាស់ឡាន94ដើមនៅក្រៅចំណង12បាទនៅចិត្តពេលក្រោយពេលលោកសង់បាទហើយនឹងបងប្អូនក្នុងក្រាស់ទាំងអស់គឺថាចាំមើលគូនេះហ៎
คือกูนี่ล้อมือจังกับจังพญาจูตักอ้อคนี้มาพิเศษสำลันลีได้มาดองมาบ้าปงกุยมืออาทิตย์เตอร์นาเด้บ้าจังกับจูนโปตำนางล้อตำลันไอ้ตัวสนาดาวจิกได้สบายดีๆจังอ้อคนี้บ้าบ้าไอ้สำหรับการประกวดนี่ว่าลูกครูรบเทือนธีระเอบุท้องก็กระปุงแต่ตัวสนาได้แต่กดตัวสนาตามระยะการลายตัวลายตัวไอ้บ้าเนี่ยครูรบไอ้เมลีลีนี่អ្នកគ្រូលក្ខណាក៏កំពុងតែទស្សនាផ្ទាល់ផងដែរអញ្ចឹងក៏សូមបាទផ្ញើជូនរូបភាពទាំងស្រុងនេះជូនដល់ប្រិយមិត្តដែលស្រឡាញ់គុណខ្មែរទាំងអស់ដែលកំពុងតែទស្សនាកែងដូចគ្នាហើយនេះចាប់ផ្ដើមចេញកែងហើយបាទសូមជួយចុច Share បន្តដើម្បីឲ្យប្រិយមិត្តគុណខ្មែរដតីបានទស្សនាការប្រកួតដ៏ជក់ចិត្តនេះផងដែរបាទបាទឥឡូវតតមួយរបស់លេងលីបាទឥឡូវនេះនាំលេងកែងហើយបាទកាត់ជើងក្រៅមួយរបស់លេងលីตอดเชิงกราวมวยเทียรบาลเลงลีตอดสองโจลเอาบ้าทืนทีราคืออาวุธสำคัญบอกเกนี่คือไก่เหรอบ้าแกหายจำเนี่ยเนี่ยเลยบุทางไต่เหรอจับตักที่ปีตักที่ใบใช่ใช่เพิ่มแต่ตักที่ใบที่เตะมวยบานกันอ่ะจ้าเนาะบ้านั่นท่ามันบานการในขนมทั้งไงแต่มวยตายโมประกวดนั่นเลยสิเพื่อนแต่ใบขนมทั้งไงแต่มวยมาแล้วแล้วตุสนาการประกวดแต่มาน้องมาตักตีใบน้องมาชุนดาวสลาเบียมาดริดจีบประเภทสลาเบียสโลเปรซิเบียได้เป็นล้างตามสองดาวตราชีตดาวสไลสไลดอกพิเศษหนึ่งเครื่องซ้ำคนอภิเษกพูดเชี่ยมวยเป็นใจเป็นเชี่ยตำเนบจ้องกรอยเปียรบสลาเบียมาดริดกันแต่สโลกันแต่ริเรียจับดาวปราวดทุกคนทุกคนนายบ่ามันทุกคนไม่เมื่อกะโลพองมาเมื่อกะโลพองมาเจ็ดสปีกะโลบ่ายังหมัดไหนหมัดไหนคือท่ากะโล80บ่ออ้อยไวเลี้ยงก็สลบได้บ่าก๊าจเติ้กก๊าจหมอธีราก็ปรึงปรายนําไปยกชื่อจําแนนเลยลีลีนี้ก็โดยគ្នាมันจ้องจั่นธีราเด้โดยสาการประกวดเลิกนี้คือประจรานแมนเทนบ่า2ลีนเรียลบ่า2ลีนเรียลโบกนําตําไลខ្លួនទៀតบ่าក្រែលណាស់บ่าក្រែលណាស់ចឹងអ្នកមិនចង់ឈ្នះប៉ះអេអ្នកមិនចង់ចាញ់ប៉ះជាមួយអ្នកចង់ឈ្នះបាទនិយាយទៅដូចគ្នាតែម្ដងកាយរបស់ធីរ៉ាលេលីចាំមើលចង្គង់របស់ធីរ៉ាអ្នកព្រៃវែងប៉ះជាមួយនឹងអ្នកកំពុងចាមបាទបញ្ញាជូនដល់បងប្អូននៅក្នុងខេត្តព្រៃវែងទាំងអស់បាទគ្រប់ឃុំគ្រប់ស្រុកទាំងអស់បាទបងធីរ៉ាហើយក៏បញ្ញាជូនដល់បងប្អូននៅក្នុងខេត្តកំពង់ចាមទាំងអស់ដែរបាទគ្រប់ខេត្តអើគ្រប់ស្រុកឃុំទាំងអស់ដែលទស្សនានៅក្នុងកម្មវិធីប្រដាល់គុណខ្មែរនៅក្នុងសង្វៀនម៉ាទ្រីទៀកែងកែងទៅកែងមកកែងទៅកែងមកបាទឥឡូវនេះអញ្ញាកដាចាប់បំបែងហើយនេះបាឡមើលចាប់ដាប់ទៅទីកែងរបស់លីលីកែងធីរ៉ាកែងធីរ៉ាកាប់កែងពីកែងយឺកែងទៀតហើយបាទអូយបាទមន្តទីចុងក្រោយបែកពីណាបែកពីណាបែកជឿនធីរ៉ាអ្នកបែកអូយបែកកន្លែងណាអញបែកຫມាត់ទេហេបែកຫມាត់មែនបាទបាទបាទខ្ញុំប្រាប់ឲ្យថា2អ្នកនេះគឺមកសលៀងក្បត់សលៀងដាវដូចគ្នាបាទបាទមែនបាទនិយាយទៅសលៀងកែងត្មងបាទទៅទៀតហើយធីរ៉ាបែកຫມាត់ចូលជឿទាត់ឆ្វេងមកជើងរបស់លីលីធាក់ធីរ៉ាចាប់ជាប់រុញលីលីប្រងធ្វើម៉េចអូយប្រងលីក្បត់ចោលទៅក្រៅអីធីរ៉ាឆ្លាំម្ដាយរបស់លីលីស្ដាំសងធីរ៉ាអាយ៉ាអីអូយបាទធីរ៉ាបែកຫມាត់មើលមកឈាមពេញຫມាត់ហើយនោះដល់ចូលតែធីរ៉ានេះស៊ូបាទកែងបាទបានកែងស្ដាំក្តាប់ដៃលីលីកែងធីរ៉ាអត់ចំកែងក្តាប់ដៃជង្គង់របស់លីលីកែងរបស់ធីរ៉ាជង្គង់អូយជង្គង់របស់លីលីជង្គង់លីលីចាប់ទឹកទី34បាទប្រិយមិត្តទស្សនិកជនឥឡូវនេះមកទស្សនាការប្រកួតជាបន្តគូអាយទី4ឈានចូលដល់ទឹកទី4បាទអែមលេងលីក្រហមធីរ៉ាខៀវបាទអត់អីស្វាគមន៍គ្នាមុននឹងចាប់ផ្ដើមប្រកួតគ្នាជាបន្តបាទធាក់ចេញមួយទាត់កាប់ជើងក្រោមរបស់លេងលីបាទធីរ៉ាខឹងហើយទឹក3បែកមាត់បាទហើយកែងមួយរបស់អាយយោដោតដៃគ្នាដោតដៃគ្នាកែងមួយរបស់ធីរ៉ាបាទចូលអោបលេងលីព្យាយាមរុញមុខផ្ទាស់ចង្កងជាប់របស់ធីរ៉ាបាទលោកធនសភាបំបែកប្រកួតជាបន្តធាក់ចេញមួយ
โอ้ดมวยตีไรป้าเลยรีจะโลโรเจนไตวิ่งป้าทีรานี่คำหมดดาวโจลให้หมดมากกว่านั้นท่านนายโฮเชียมรำรำมาป้าที่จะรำโฮตึงหมดป้าป้าให้เคยเชียมนั่งแมนมาไปกวดคำหมดดาวโจลเด้ซาตระไกระบอลเลยนี่ว่ะแล้วนี่ทีราโจเวียงได้ปีได้เลยนี่สตูโจลมาวิ่งป้ากูกะโลถึงเวลออมเมอร์แมนเทนสำหรับตูนี่ป้าไปคณีเจจารันคายแล้วมาจูบคณีเลิกตีปีแข่งมวยระบบทีราป้ารุ่งมุกป้าอัดใบปีกราวเตเลยลีว่ะเนี่ยลีปะไทยปะเนี่ยลีปะไทยด้วยคณีป้าปะไทยเนี่ยนามมดเชียงแต่เคยจะลีลีอย่างมดเชียงตีจะได้ทีราไปหมดเลยป้าแต่สอดปีตักเตี้ยจะมือทีราอัดป้าได้มวยระบบทีราได้มวยเตี้ยระบบทีราเลยลีเวียสองโจลเอากัดเกลียดตั้งมาจุกกองระบอธีราป้าแล้วโตได้เนี่ยตอดกับเชิงกรามกับเชิงกรามซองระบอเลยลีป้าธีราชี้เยี่ยมดาวโจลป้าโตได้เนี่ยโตได้เนี่ยดรายมวยระบอธีราเวียได้มวยธีราซองระบอเลยลีเอาเนี่ยกัดเติมมาจะกองไลม์เลยลีบานมวยมาทีไงนี่สบไปดับปนเทือนทีราบ่าบ้องกุยแล้วเลยนั่งโชว์มามือแปรสวามไม่ไหวเอ้ยป้าป้าท้าไปกับบ้องว้าก็ด้านเนี่ยตรงปีนี่คือบุรักโกนมวยโดยกันเนี่ยป้าโกนมวยโดยกันเนี่ยป้าป้าตายไปเพื่อจีไอม์เลยลีตัวสนานในเกียร์ท่านป้าป้าเลยประกวดจีบันตอกทีราลุกไต่มวยเรียเลยลีแทะใจระบอลเลยเลยแทะใจมวยเดียดก้มโจคลางเปย์ระบองอะไรทีราโจเวียได้ป้าเวียได้มวยได้มัดได้กับบาปูได้มวยเดียดไอ้ยุ่ยอัดไอ้ป้าตักตีบัวนี่โดนจีบปะทอยไก่ป้าปะทอยป้าตายเจนกระดับได้จานกระดับได้ป่ะได้มวยระบอลเลยลีได้มวยวิ่งบอลทีราได้มวยเดียดไอ้ยุ่ยไอ้ยุ่ยป้าไปโดนโดนเนี้ยตักที่ปรำได้จิตตักได้ปลอดตักได้ปลอดได้ก็แล้วก็ตั้งปีนั่งมนต์นั่งเมานั่งก็กอดเตรียมหัดสั่งแต่จ้องมาติดบ้าอัมบีทเวกาประกวดยกประเลียนปีมาดริดเบียบ่ยืงบ้ากูปปันแปนนี่กูประเลียนปนแอบเบอร์เหมือนเมาไวเด้นะมาคือทาขมักลุ้นไอ้บ้าขมักลุ้นไอ้บนไวเนี่ยคุณบานปานสู่ครูเอปทองไอ้ได้ทาเมื่อเต้าไวออดดูทั้งจำเสมอเลยอะไรออกแม่นออกแม่นบ่าปนังอ๋อกระลากรุ่นไอ้กระดอยมาไวมาโยประเลียนบ่ห่อส่งเวียนบ่สถานีมวยมวยนั่งไงบ้ากวดมันมาไวเด็กกวดมาลมลมมันคือกวดจอดแต่เว้นคืออัพเกย์ชั่วโมงรุ่นไอ้บ้าอัพตั้งชั่วโมงครับแต่เด็ดบ้าบ้าแต่โดยกระลากรแต่ปีนี่คือทาเนี่ยสัดบ่าเนี่ยสัดตะม่องบ้าคือทาเจงกดกดเลยลีเนอร์ตะไว้อย่างตะพรำเนอร์ตะไว้ทีรากระโดดกันเนี้ยกระดับไหลกระโดดกันเนี้ยตรวจกระเอาระบอลเลยลีตัดช่วยทีราโยนปีไหลสนามมาไหลระบอลเลยลีทีราสนามสองสนามปีไหลปีไหลบุญไหลระบอลเลยลีจะกงระบอลทีราโอ้ยบาปยาจูนลูกอมเมียสะเรือนพอนับซาโต้บาปุ่งมือเลยมาเตยบาปมาได้เจ้าเลยมากรุบกรรมบัตีตัวสนากรุบแต่กรรมบัตีได้มาแล้วมาความโตรแมนเทนมาจูนพอลูกอมเมียสะเรือนมาสกปรียมรอสำนางรอมาบาปจูนบอปโอนละค้างกายพ่อพ่อมากายพ่อมากายพ่อแล้วก็เนี่ยความโตรกุลก็ไม่ไอ้สลันกรรมบัตีมาแล้วตัวไปย้อนปีตัววิญญูนก็ชนะได้ไอ้จังกันนะปรึกนี้ดังแต่ชงานย้อยมาดังแต่ชงานย้อยบัวกูล้อล้อมาบ้าส่งเวียนมาดริดบ่อยืมอะไรนี่เปย์ไปเลี้ยนนะซาวก็เหมือนชานเปย์นะมาเลยมันตีดับปรามไปตีเดือดบ้าการประกวดเนื้อแต่สำรับเนื้อแต่เว้นจะเมาบ้าตรวจเตยตรวจเมาสนามมาไหนนะบอลเลยลีสองสนามเวนทีราบ้าจุกงกันวะทีราเลยลีก็จุกงจุกงไอ้ย้อยทะเลเตยจอมเปย์จะพันละโม่บ้าเปิดจะพันเทิมดังมาโดยอัดดังดอกเรื่องดังมาดังมาแต่ไอ้ที่ยังจับมานะโยชนาเด็ดตรวจกราวดาวลีลีมาเราในยังตูสนาการประกวดจิมันต่อใส่เซอร์เวนตีจงกราวมาลงสะพานราอัฐธิบายกูนี่ไล่ส่อก้อยแล้วสมมาสมตักมักอักษรวะเออปะไตกูไวแบบนี้บ่าออดสดายกำลังขนงกาทาธิบายจูนประยมัดบ่าโจโดได้เอาจนกองเลยลี
จักกงธีราจักกงเลงลีบ่าจักกงเตาเมาโดยคณีเนี่ยเอาตักมาแตะได้ปลาปลาโดยคณีบ่าจ่ายกรัมเตียงปรามแล้วก็ปงตะเบิลมกนังกาดาบันตุธีราดาโจได้ระดับมวยไปบ่าเอลีกับเชิงกรัมธีราไปได้โจเอาบ่าจักกงเตาเมาเตาเมาจบตักตีปรามบาลานี่เอาสมโตสฟากุมคณีมวยบาลานี่ยังรุกบ่าตัวสนารุกเพียรสำรับสำรังจูนเปรย์มัดบ่าไกลนี่คือเอาบ่าโจดายมวยระบอธีระเลงลีโจจับตรังนี่ตกบอดไก่ระบอธีระปันไตเลงลีลับพดบ่าโจดามไดบ่าไก่ก็ทัดธีระไว้เลงลีก็บ่าบานไก่จราได้ปันไตจอมดามไดก็อดจอมไก่ยังบ่าเลลี่ยังไวโจไก่เฉินเชียงมาบ่าดามีนเตยมีนเมาโดยคืนนี้บ่าอะไรจะเมื่อลัตพาแล้วในโลกปฏิชามาโลกชดเสริมกับผมมาเตรียมจูนลอยปีเลี้ยนปีมาตรีเบียบ่าอะไรลัตพาชเนียจานจะเมื่อบานตะคานะบ่าเมื่อเตอร์สมาร์ทมาเลยเห็นผ่านได้บ่าอาคานากบาลนั้นก็สัจจิกลาก็กุนขมายลอลอโดยคณิให้ปราสมัติเพียบเปิดประกวดในเลือดสังเวียนมาติดเบียร์บอลยิงออกสมัติเพียบพาจุดสังจนบ้าบังก็เคียวเทือนเทระแม่กันนะก็บังก็กระหอมไอ้เลลี่ดอยปันตุบ้าเลยเนื้อเทือนเทระชนะดอยปันตุบัดหายเลลี่บัดบังกายกปีเลียนบัดจังสำหรับเลือกนี่คือเทระซองสักบานสำหรับให้ยกลุยปีเลีย